హే గైస్, ఎలా ఉన్నారు? ఈ వీడియోలో నేను మీకు తక్కువ బడ్జెట్లో, అంటే చాలా తక్కువ, లైక్ 399 రూపీస్కి హెడ్ ఫోన్స్ వస్తున్నాయి. సో ఆ హెడ్ ఫోన్స్ ఎలా ఉన్నాయి ఏంటి అనేది చెప్పబోతున్నాను. సో చూపించబోతున్నాను. అండ్ ఇంత తక్కువ బడ్జెట్లో హెడ్ ఫోన్స్ అంటే ఫస్ట్లో నేను కూడా నమ్మలేదు, కానీ ఆర్డర్ చేశాక తెలిసిందే ఉందని. అండ్ చాలామంది అడుగుతున్నారు గైస్, నాకు హెడ్ ఫోన్స్ కావాలి 200, 300, 400లో అని. సో అందుకే ఏదైతే సజెస్ట్ చేస్తున్నాను. సో చూడండి, ఫస్ట్ అయితే నేను అన్బాక్స్ చేస్తున్నాను. సో దీని కంపెనీ వచ్చేసి స్కెచ్ఫ్యాబ్ అనమాట. ఎక్స్ట్రా బ్యాస్ అని ఉంది కదా. సో స్కెచ్ఫ్యాబ్ కంపెనీ వాళ్ళు అయితే తీసుకొచ్చారు తక్కువ బడ్జెట్లో మనకి హెడ్ ఫోన్స్. సో దీన్ని ఇప్పుడు మనం అయితే అన్బాక్స్ చేద్దాం. సో అన్సీల్ చేద్దాం. సో ఇదైతే మొత్తం సీల్ చేసేసారనమాట. సో సీల్ అయితే మనం అయితే తీసేద్దాం. సో కవర్ సీలింగ్ ఇచ్చారు. అండ్ మొత్తం తీసేసాక మనకి ఇక్కడ స్కెచ్ఫ్యాబ్ అనే కంపెనీ నేమ్ అయితే ఇచ్చారు. అండ్ మొత్తం బాక్స్ చూసుకుంటే మనకైతే స్కై బ్లూ అండ్ వైట్ కలర్ కాంబినేషన్లో అయితే ఉంది. అండ్ ఇక్కడ కంపెనీ నేమ్ స్కెచ్ఫ్యాబ్ అని ఉంది. అండ్ ఇక్కడ బీఫ్లస్ ఎక్స్ట్రా బ్యాస్ స్టీరియో హెడ్ ఫోన్స్. సో ఇక్కడ దాని ఇమేజ్ ఇచ్చారు, ఫ్రీ కన్వర్జేషన్ విత్ స్మార్ట్ ఫోన్స్. అండ్ సైడ్ చూసుకుంటే స్టీరియో హెడ్ ఫోన్ అంట. అండ్ ఇటు సైడ్ చూసుకుంటే మనకైతే కలర్స్ ఉన్నాయి గైస్. ఇక్కడ బ్లాక్ కలర్, గోల్డ్ కలర్, ఎల్లో కలర్, రెడ్ కలర్, బ్లూ కలర్ అండ్ వైట్ కలర్. సో చాలా డిఫరెంట్ కలర్స్ ఉన్నాయి గైస్. సో డిఫరెంట్ కలర్స్ ఉన్నాయి. అండ్ ఇక్కడ చూసుకుంటే స్కెచ్ఫ్యాబ్. సో వెనకాల బ్యాక్ సైడ్ అయితే చూద్దాం. సో బ్యాక్ సైడ్ ఏమేమి ఉన్నాయి అండ్ ఏమేమి ఇచ్చారు, సో అంతా చూద్దాం. సో స్టార్టింగ్ చూసుకుంటే గైస్, ఇక్కడ మనకి ఎన్ఫోల్డింగ్ క్లోజ్డ్ బ్యాక్, డిజైన్ సీల్ ఇన్ సౌండ్స్, 3.5mm ఆడియో డ్రైవర్, ఓకే, ఇన్లైన్ మైక్ ఫర్ హ్యాండ్ ఫ్రీ కాలింగ్, మైక్ ఇచ్చాడు. అండ్ ట్యాంగిల్ ఫ్రీ ఫ్లాట్ వైర్ ఇచ్చాడు. సో 30mm డైనామిక్ డ్రైవర్స్ ఉన్నాయి. సో డైనామిక్ డ్రైవర్స్ వల్ల మనకైతే వాయిస్ అనేది మంచిగా రావడం అయితే జరుగుతుంది. అండ్ ఇక్కడ ఎంఆర్పి చూసుకుంటే మనకి 1499 ఉంది, కానీ మనకైతే అమెజాన్లో 399కి దొరుకుతుంది. సో గైస్, ఇప్పుడైతే దీని అన్బాక్సింగ్ అయితే చేద్దాం. సో టేప్ ఉంది, ఆ టేప్ని అయితే తీసేసాను. సో దీనికి మన నెయిలే మన సీజర్స్ అనమాట. సో దీని అయితే ఇప్పుడు ఓపెన్ చేస్తున్నాను. సో 1, 2, 3 గైస్ ఓపెన్ చేసేసాను. అండ్ ఇక్కడ చూసుకుంటే మనకి ఒక ట్రే లాంటిది ఇచ్చాడు. సో బ్లాక్ కలర్ ట్రే ఇచ్చాడు. దీన్ని అయితే మెల్లగా బయటికి తీద్దాం. సో మెరుస్తున్నాయి మన హెడ్ ఫోన్స్. సో గైజ్, ఇక్కడ కార్డ్ అయితే ఇచ్చాడు. సో ఈ కార్డ్ ఏంటి అనేది చూద్దాం. సో స్కెచ్ఫ్యాబ్ హ్యాపీయా నాట్ హ్యాపీయా అంట. సో హ్యాపీ అంటే లాస్ట్కి చెప్తాం. సో ఇదైతే ఇదేంటి వెనకాల కూడా ఏమో ఇచ్చాడు. సో దీని డీటెయిల్స్ అనమాట. సో హ్యాపీ ఆర్ అన్హ్యాపీ. సో మనమైతే ఇప్పటివరకు అయితే హ్యాపీయే. సో చూద్దాం. అండ్ వీళ్ళ డీటెయిల్స్ అయితే ఇక్కడ ఇచ్చారు. టెల్ యువర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ, సో షేర్ యువర్ ఎక్స్పీరియన్స్ బై రైటింగ్ రివ్యూ ఆన్ అమెజాన్. సో ఇదైతే కార్డ్ పక్కకు పెట్టి మనం దేనికోసం వచ్చామో అది చూద్దాం. ఇక్కడ చూసుకుంటే మనకి హెడ్ ఫోన్స్ అయితే ఇచ్చారు. సో వీటిని బయటికి తీద్దాం. సో దీని ట్రే కూడా బాగుంది, బ్లాక్ కలర్లో వాళ్ళు ఇచ్చాడు. సో ఇది కూడా మెరుస్తుంది. ఇది కూడా పక్కకు పెట్టి మనం హెడ్ ఫోన్స్ ఎలా ఉన్నాయి ఏంటి అనేది అయితే చూద్దాం. సో గైజ్, ఇక్కడ స్కెచ్ఫ్యాబ్ అనేది పెద్ద కంపెనీ నేమ్ అయితే మంచిగా గట్టిగా రాసుకున్నాడు. అండ్ చూసుకుంటే మనకి ఇది ఈ విధంగా ఫ్లెక్సిబుల్గా ఉంది, లైక్ ఇది తిరుగుతుంది. ఇక్కడ స్కెచ్ఫ్యాబ్ అంట. సో షైన్ అవుతుంది చూడండి, వాళ్ళ లోగో అండ్ వాళ్ళ నేమ్ అనమాట. ఇక్కడ చూసుకుంటే మనకి సీడీలా ఉంది గైజ్. 2 సీడీలు అటు ఇటు పెట్టినట్టుంది. సో 2 సీడీలు వచ్చాయి, చూసుకుంటే షైన్ అవుతున్నాయి. సో అది కూడా బాగానే ఉంది. అండ్ దీని వైర్ కూడా బాగుంది, అంటే తిక్కకుండా గట్టిగా ఉంది. సో దీనికైతే పౌచ్ కూడా బాగుంచాడు, అదే ఇయర్ కాప్స్ అయితే బాగున్నాయి. అండ్ దీనికి ఇది కూడా ఇచ్చాడు, లైక్ ఇది మనం ఎక్స్టెండ్ చేసుకోవడానికి, మన సైజ్ అనేది ఎక్స్టెండ్ చేసుకోవడానికి కూడా ఇచ్చాడు. సో ఒక సైడ్ వస్తుంది అండ్ ఇంకో సైడ్ అయితే రావట్లేదు, అంటే ఒక సైడే వస్తుంది దీనికి. ఇంకా చూసుకుంటే గైజ్, చూడడానికి బాగానే ఉన్నాయి, లైక్ పెట్టచ్చు. 399కి అయితే వర్త్ అని చెప్తాను నేనైతే. అంటే సౌండ్ ఇంకా చూడలేదు, కానీ ఈ క్వాలిటీ అయితే బెస్ట్. 399 ఎక్కువ పెట్టచ్చు క్వాలిటీకి. సో బిల్డ్ క్వాలిటీ అయితే బాగుంది. అండ్ నెక్స్ట్ వచ్చేసి దీని వైర్ లెంత్ ఎంత ఉందో చూద్దాం. సో లెంత్ చూడడానికి ఫస్ట్ ఇది సీల్ ఇచ్చాడు. సో ఇది కూడా తీసేద్దాం. సో దీనికి వైర్ టై చేసి ఇచ్చారు. అండ్ చూసుకుంటే ఓకే, దీని వైర్ లెంత్ కూడా బాగానే ఉంది గైజ్. మనకైతే వస్తుంది, మనం ఫోన్ చేతిలో పట్టుకుంటే మనం పెట్టుకోవచ్చు హెడ్కి. అండ్ ఇక్కడ చూసుకుంటే మనకైతే మైక్ అండ్ దీనికి బటన్ కూడా ఇచ్చారు. సో పాజ్ చేసుకోవచ్చు మనం ప్లే చేసే వీడియోస్ మనం వాల్యూమ్ని.
అండ్ ఇది కూడా బాగానే ఉంది. సో దీని క్వాలిటీ కూడా బాగుంది. దీని వైర్ కూడా గట్టిగా ఉంది. లైక్ ట్యాంగిల్ వైర్ అయితే ఇచ్చారు కదా, సో అది కూడా గట్టిగా ఉంది. అండ్ లాస్ట్కి ఎడ్జ్కి మనం 3.5 mm జాక్ ఇచ్చారు. సో దీనికి కూడా మంచిగానే వైర్ కూడా బాగుంది. సో మొత్తానికైతే బిల్డ్ క్వాలిటీ సూపర్ అనమాట. సో సౌండ్ క్వాలిటీ కూడా నేనైతే చెక్ చేశాను. అదైతే లైక్ యావరేజ్ అనమాట. సో మనం పెట్టిన 399కి మన 399 సౌండే వస్తుంది. లైక్ తక్కువ సౌండ్ అంటే మనకు నార్మల్ సౌండ్ అయితే వస్తుంది. అంటే మనం హై లైక్ అంతకుముందు చేశాను చూడండి, సోనీ, బోస్ అలాంటివి అయితే అంత సౌండ్ రాకున్నా కూడా సౌండ్ అయితే ఓకే. అంటే నార్మల్ సౌండ్ అయితే మీరు ఎక్స్పెక్ట్ చేయొచ్చు. అంటే ఎక్కువ బాస్ రాదు, అంటే నార్మల్గానే వస్తుంది. సో బాగుంటుంది, మ్యూజిక్ వినడానికి అయితే బాగుంది గైజ్. అంటే మ్యూజిక్ వినొచ్చు మనం. మంచి బాస్ అంటే ఎక్కువ రాదు కానీ నార్మల్ సౌండ్ వస్తుంది. సో మనం పెట్టిన బడ్జెట్కి అయితే మనకి వర్తే అని అయితే నేనైతే చెప్తాను. సో ఎందుకంటే చాలా కంపెనీస్ ఉంటాయి లైక్ బోట్, వేరే వేరేవి హై అంటే నార్మల్గా అయితే 1200, 1400, 4000లో ఉంటుంది. కానీ మనకి 399 కంటే చీప్లో మంచిగా దొరుకుతుంది కాబట్టి సౌండ్ కూడా ఓకే, మనం అయితే అడ్జస్ట్ అవ్వచ్చు. బాగుంది. సో గైజ్ ఇది గైజ్ ఇవాళ వీడియో. సో ఈ వీడియోని అయితే లైక్ చేయండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్కి అయితే షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.